อันมีพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะตี้ปึง ขอกราบแนบไตร่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอน เจริญปอนมายังบรรดาป้อออกแม่ออกเนาะ ศรัทธาสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาเฒ่าแก่หนุ่มกำหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตานข้าวปี้น้องหมู่บ้านเฮา กู้หอหลังคาเฮือน ตี้เปิ้นได้เวลาเถิงเวลาบ่าย 3 โมง วันนี้วันศุกร์เนาะ ก็ไหลคืนหมุนคืนมาฟังรายก๋านสารธรรมยามแลง เป๋นวันศุกร์เน่อวันนี้เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้ก็จะได้ฟังนำธรรมกำสอน เหล่าธรรมโดยพระอาจ๋ารย์เอาหลักเน้นหลัก ยังเดินตางมาบ่เถิงเตื้อ เอ๊ะ หลังตุ๊ลุงจะได้เหมาโลง 64 เนาะ ปี๋ 64 แล้ว มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยมตังหลาย หลังจากวันนี้ตุ๊ลุงก็ไปโปรดเมตต๋างานขาวดำตี้ในหมู่บ้านเนาะ ตี้ละบ่ได้ เปิ้นเกยกิ๋นเกยตาน เกยมาอาบน้ำฟังธรรมเมื่อค่ำยาม เมื่ออันก๋าง มานอนวัดจ๋ำวัด โอ้ เปิ้นก็เป๋นคนเฒ่ากลับบ้านกลับจอง 86 ปี๋อะกะหาเนาะ ดวงปัญญา โอ้ ปี้น้องเปิ้นมีหลายเฮ้ย ลูกหลานเปิ้นมีเพราะตังแม่อายปู้นน่ะ แม่อายฝางปู้นน่ะ มาจะหลายอะ ป้อหลวงก็มาดอก ตังแม่อายบ้านหยังก็ลืมไปละ ไหนมาดูเนาะ ลูกหลานเปิ้นนัก เต็มตี้นั่งในศาลาป่าจ๊า เปิ้นลูกหลานหลายเนาะ ฉะนั้นก็ หลังจากเสร็จเนาะ จากงานจุงศพมาส่งสการตานข้าวเปิ้นเรียบร้อย ตุ๊ลุงก็มาอดถ้านั่งรอ เฮน คืออันเลบธรรมของตุ๊อุ้ย ธรรมตุ๊อุ้ยนี่แน่นอนเนาะ พวกนี้จะได้เตสน์ธรรมหื้อพ่องเน่อ หลังจากมีกิจกรรมไหว้พระฮับศีลแล้วเนาะ ก็จะมีเตสน์น้ำเตสน์ธรรมเนาะ หลังจากทำบุญตักบาตรแล้วนะ จะจ๋ำลองจากตังวัดเนาะ จ๋ำลองจากตังวัดเหมือนวันพระวันศีล วันพูกมีกิจกรรม เป๋นวันเสาร์ กู้วันเสาร์เฮาก็จะมาปบมากั๋น โอ้ มากั๋นหลาย บ่ว่าจะเป๋นป้อล่าม ป้อจ๋ารย์ ป้อน้อย ป้อหนาน ป้อจ๋ารย์ลำวัดนี่ ต้านนายก ต้านกำนัน ป้อหลวงผู้จ้วย ดู แขกผู้มีเกียรติมานักนะ พวกนี้เปิ้นจะมากั๋นนะ ว่าตี้ สว สท แล้วก็ตุ๊ลุงทาก็จะเป๋นเก๊าเป๋นก๋านหื้อศีลหื้อปอนนะ พวกนี้กิจกรรมมีเน่อ ศรัทธาญาติโยมตังหลาย แล้วก็จะได้มาปบมาปะกั๋น จะเตสน์น้ำเตสน์ธรรมหื้อศรัทธาได้ฟังเน่อ พวกนะ ฟังธรรมตุ๊อุ้ย หลวงป้อบุญปั๋น ปุญญธัมโม เนาะ เป๋นสไตล์หื้อพ่อง เตสน์ธรรมเมืองหื้อพ่องเนาะ ก่อนอื่นต้องขอขอบคุณตังสถานีวิทยุเปื้อก๋านศึกษานะ พระพุทธศาสนาและวัฒนธรรม สสว เนาะ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ อาจ๋ารย์พระครูเปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย เสียงดังฟังชัดเน่อเนาะ สถานีฝายหินนี่คลื่นดัง กระจายขยายเสียงไปไก๋แผวหลายดอยปู้น และสถานีวิทยุคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา โดยมีเมตตาบารมีธรรมอาจ๋ารย์ ต้านพระอาจ๋ารย์เจริญ โชติธัมโม เน่อ ตุ๊ปีเฮาก็ วัดปู้นนะ สันโค้ง เปิ้นก็ลิงก์สัญญาณไป ขอบคุณตุ๊ปีนักๆ เน่อ แล้วก็สถานีของป้อดมเน่อ ป้อดม พุทธวงศ์ 89.50 บ้านทุ่งเรดิโอ จากบ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตองเน่อ ศรัทธาญาติโยมตังหลาย ป้อดมเปิ้นก็แจ้งมา แล้วแต่ตุ๊ลุงเต๊อะอี้นะ ตุ๊ลุงก็ขอเป๋นกระบอกเสียงว่า บ้านทุ่งเรดิโอ เปิ้นก็จะทำบุญ 2 ปี๋ในเตื้อนึ่งอี้นะ ปี๋นี้เปิ้นก็จะมีก๋านสืบโหราจาต๋า บอกเอิ้นเจิญจวนปี้น้องตี้อยู่ต๋ามละแวกใก้เคียงก็ดี หรือว่าต๋ามใก้ต๋ามไก๋เนาะ แฟนๆ ครับ รายก๋านหยังต่างๆ ของป้อดมเนาะ ตี้เฮาฟังกั๋นตึงวันน่ะ เปิ้นมีบุญคุณแต่หูเฮานะ เอา ใผจะไปสืบจะต๋าร่วมกั๋นก็เจิญเน่อ วันตี้ 14 กุมภา วาเลนไทน์ปอดี แน่ ตุ๊เจ้าเก้าตุ๋น ครูบามหาเถระเก้าตุ๋นตวยกั๋นเน่อ คืนตางเฮานี่ห้า แล้วก็ไปตางปู๊นสี่ รวมเป๋นเก้านะ เปิ้นจะเลี้ยงข้าวหมูกรอบหยังตวยนี่ ปุตโตก๋วยเตี๋ยวตั้งวันค่ำเน่อ ไปเน่อหลวงเน่อ หลวงโอนไปเน่อ ปากั๋นไปบ้านทุ่งเรดิโอ วันตี้ 14 กุมภา เปิ้นจะจัดพิธีทำบุญสืบโหราจาต๋าของสถานีนะ ครบปี๋ปอดีนะ แล้วก็ขอบคุณป้อดมตวยถวายเวลาแถม 1 ชั่วโมงเนาะ แถมบึดก็จะหื้อพระอาจ๋ารย์เอาหลักขอบคุณต๋อนตี้เสี้ยงสุดเวลาเปิ้นแหมกำนึ่ง สถานีวิทยุของมนต์เสียงธรรม มนต์เสียงธรรมนี่จากแม่แจ่มเน่อ 106.50 โดยเมตต๋าบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ ปี้น้องแม่แจ่มก็บึดก็โทรมาพ่องเน่อ แม่ขันแก้วเขา ขอบคุณตางต้านอาจ๋ารย์ปลัดอุทัยตวยเน่อ เปิ้นก็เป๋นเจ้าหน้าตี้ลิงก์สัญญาณไป สถานีวิทยุ 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อนนะ ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด ครอบคลุมไปตางแผวดอยเต่าปู๊นเน่อ อันนี้นะ ขอบคุณเจ้าหน้าตี้เปิ้นตวย สถานีวิทยุตางบ้าน วิทยุชุมชนคนเมืองน่านตวยเนาะ วิทยุชุมชนเมืองน่านปู๊นนะ ต้านอาจ๋ารย์ต้านพระครูสุจินนันทธรรม ด็อกเตอร์ เปิ้นก็เป๋น ผอ. ลิงก์สัญญาณไปเมืองน่านก็บึดก็โทรมาเน่อ ปี้น้องตางเมืองน่าน ว่าปอบุญธรรมเขา แล้วก็ 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง อันนี้เป๋นคลื่นมาตรฐานของเฮา สแตนด์บาย ได้ยินมาจัดหลายแล้วเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมณิต เจ้าอาวาส และก็ต้านอาจ๋ารย์ชวลิต ชยวังโส พระเจ้าหน้าตี้ช่างเทคนิค ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย นี่ เอิ้นเอ่ยไปตางสถานีกั๋นเป๋นตี้เรียบร้อย ฉะนั้นก็ฟังกั๋นต๋ามสบายเน่อ ต๋ามสบาย ต๋ามอกต๋ามใจ๋ จะนั่งฟัง นอนฟัง ยืนฟัง ต๋ามอิริยาบถสี่ ฟังแล้วได้ความฮู้นะ โดยอาจ๋ารย์เน้นหลักเนี่ย เปิ้นจ่างเล่า เอาของตี้มันยากๆ เป๋นเรื่องง่ายนะ ได้ฟังกั๋นหลายอันหลายอย่างนะ แล้วก็ศรัทธาญาติโยมตังหลาย วันนี้ก็อันเป๋นว่า เป๋นวันแฮมมานี่ เดือนออกกั๋นเนาะ เดือนออก 1 ค่ำอะนะ เดือนออกมา 1 ค่ำเนี่ย เปิ้นฟังเก้อกำหยังก้า ปวดตกเปิ้นจับอกจับใจ๋กั๋น เดี๋ยวก็โทรมาหาอันพระอาจ๋ารย์เน้นหลักเน่อ แล้วก็แม่เพ็ญ อาจ๋ารย์เน้นหลัก เปิ้นก็มาเถิงในห้องส่งตุ๊ลุงนี่ละ เปิ้นมอบซอง พวกเจ้าก็อ่านเน่อ พวกเจ้าจะอ่านนะ ขอบคุณตางพระสะพานบุญ แม่เพ็ญขาวเตี้ย แต่เปิ้นเป๋นสะพานบุญ แล้วก็คนสู้ชีวิต หื้อตุ๊ลุงได้ประกาศประชาสัมพันธ์กั๋นไปเนาะ เอาละ ต้านอาจ๋ารย์เน้นหลักเปิ้นก็มานั่งอยู่ตี้ในห้องส่งตุ๊ลุงนี่แล้ว กำเดียวก็จะได้มอบเวรประเคนไมค์หื้อกับอาจ๋ารย์เน้นหลัก ดำเนินรายก๋านกั๋นต่อไป ตุ๊ลุงก็ไปบ่ไก๋บ่ไก๋ แต่โทษน้ำดอกหมู่นอกเนี่ยนะ เดี๋ยวก็จะได้เจริญปอนน้องเจเจมาเข้าคุมมิกหื้อตุ๊ลุงกำ อ้าว ไหว้สาพระอาจ๋ารย์เน้นหลักครับ ครับผม ขอกราบนอบน้อมพระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ต้านอาจ๋ารย์หลวงลุงชัยวัฒน์ นาคเสโน ครูบาอาจ๋ารย์ ป้อครูเก๊า ป้อครูเหง้าแห่งเก๊ากระผม ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ครับผม ไหว้ สาครับ ขอไหว้สาครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจเน่อ เจเจ ผู้ควบคุมเสียง วันนี้ก็เจเจมาแต่เจ๊าเลยเหรอ วันนี้นะ บ่าลากาเกกล่นเข้ามาตั้งแต่เจ๊าละ แล้วก็เจริญปอน คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ ปะกั๋นสาระธรรมยามบ่ายยามแลง วันนี้อาตมาภาพก็มาฮ่วมดำเนินรายก๋านกับหลวงลุง เปื้อแบ่งเบาภาระ แบ่งเบาความเหน็ดความเหนื่อย บางทีวันนี้หลวงลุงเปิ้นก็มีงานขาวดำเนี่ย พอเสร็จงานขาวดำเปิ้นขึ้นมา เปิ้นก็ฟั่งมาจั่วหัวรายก๋าน แล้วก็มอบเวลาหื้ออาตมาภาพมาอู้มาจ๋า ศรัทธาญาติโยม หลวงลุงเปิ้นก็แจ้งสถานีต่างๆ โดยเฉพาะอย่างยิ่ง สถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเชียงใหม่ อันนี้ก็ป้ออุดมเน่อ เปิ้นจะสืบโหราจาต๋า เปิ้นจะทำบุญสืบโหราจาต๋า ทำบุญสถานีเปิ้น เอา เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมเน่อ อาตมาก็จะไปเน่อ ศรัทธาญาติโยม อาตมาก็จะไป วันนั้น อาตมาก็ตั้งใจ๋ไว้ว่าจะไปฮ่วมก๋องบุญก๋องกุศลกับป้ออุดม เพราะว่าเมื่อใดก็บ่ได้ไปฮ่วมรายก๋าน บ่ได้ไปฮ่วมสถานีเปิ้นสักเตื้อ วันนี้ วันอาทิตย์นี้ก็จะไปฮ่วมไปหามเปิ้นเหียกำนึ่ง ศรัทธาญาติโยมเนาะ มาปะกั๋นวันนี้เป๋นวันศุกร์ตี้ 12 กุมภาพันธ์ พุทธศักราช 2564 เดือน 6 เหนือ เดือน 4 ใต้ ออกมานี่ 1 ค่ำ พร่ำว่าเป๋นวันจ๊างเกี้ยวขึ้นสู่โรงคำ หรือจ๊างเกี้ยวขึ้นสู่โฮงธรรมเน่อ วันนี้เป๋นวันดี เป๋นวันไจยฤกษ์ วันนี้ ใผจะปกบ้านแป๋งเฮือน เสี่ยงโจคยกย้ายเหมาะ แล้วก็วันนี้ก็อย่างตี้อาตมาบอกนั่นเน่อ ศรัทธาญาติโยมใผฝังเกือไว้พ่อง ถ้าใผยังบ่ได้ฝังก็ฝังเหียเน่อ ศรัทธาญาติโยมใผบ่ได้ฝังเกือเต๊อะก็ฝังเหีย ถ้าวันหลังจาก 2 ค่ำไป อันนั้นนี่อาตมาบ่ฮับแล้วเน่อ แล้วก็อันนั้นนี่นะ เพราะว่าต๋ามโบราณ จารีตฮีตฮอยโบราณนะ เปิ้นบอกว่า หื้อฝังเกือในวันเดือนออกค่ำเท่านั้นเนาะ อาตมาก็อู้กับศรัทธาญาติโยม โอ้ สวัสดีปี้น้องชาวไทยเชื้อสายจีน วันนี้ปี้น้องชาวไทยเชื้อสายจีน ซินเจียยู่อี่ซินนี้ฮวดไช้ ต้านตี้เป๋นไทยเชื้อสายจีน นี่ก็ศรัทธาญาติโยม แล้วปี้น้องจาวจีนตังหลาย วันนี้เป๋นวัน เปิ้นฮ้องว่าวันตรุษจีน เป๋นวันปี๋ใหม่ของเปิ้น ตะวาเป๋นวันไหว้นะ ตะวานี่เป๋นวันไหว้ ไปตางใดมีก้าเสียงบ่ทบ ลุ่มล่ำ ลุ่มล่ำ ตะวา ศรัทธาญาติโยม เฮาก็ว่าอะหยังกั๋นนี่ เดือน 5 ดับ ใผมาแต่งก๋านแต่งงานนี่ อี้เนาะ เฮาบ่ฮู้ลู่ เดือน 5 ดับ ใผมาแต่งก๋านแต่งงานนี่ เป๋นว่าเปิ้นจิบ่ทบตรุษจีน ปี๋ใหม่ ตะวาเป๋นวันไหว้ เฮาบ่มีเจื๊อสายจีนกับเปิ้น บ่ได้กิ๋นขนมเข่งกับเปิ้นเนาะ ถ้ากิ๋นขนมจ๊อกปี๋ใหม่เอา บ่ได้กิ๋นขนมเข่งกับเปิ้นนะ ถ้ากิ๋นขนมจ๊อกปี๋ใหม่เอาเนาะ ศรัทธาญาติโยม มาปะกั๋นวันนี้แล้ว ศรัทธาญาติโยม เปื้อบ่หื้อคลาดแคล้วเสียเวล่ำเวลา ก็ อาตมาก็จะมีเกร็ดเล็กเกร็ดน้อยก่อนเนาะ ตี้จะมาอู้มาจ๋า รอบตี้สอง ช่วงตี้สองก้อยเตศน์ธรรมเนาะ ช่วงตี้สองก้อยเล่าธรรม เจ้าภาพก๋านเตศน์ก็มีละ หลวงพ่อมานิษฐาวโร แล้วก็ศรัทธาลูกศิษย์ลูกโยมเปิ้น ศรัทธาบ้าน ศรัทธาสำนักสงฆ์ฮอมบุญเนี่ย เปิ้นก็มาเป๋นเจ้าภาพก๋านเตศน์ก๋านธรรม แล้วก็แม่เพ็ญขาวเตี้ย ป้อสมศักดิ์ แม่ศรีเพ็ญ แล้วก็แม่ศรีธรเปรมจิต แม่ศรีธรนี่เปิ้นก็ฮับ เปิ้นว่าประกาศสองช่วงเลยเน่อ วันอังคารกับวันศุกร์ วันอังคาร อาตมาภาพลืมกึ๊ดใจ๋ไปว่าแม่ศรีธรแถมต้านนึ่ง เปิ้นฮับก๋านเตศน์เปื้อจะตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยขา บุญมา แล้วก็ตานไปหาป้อศรีธรเปรมจิต อาตมาก็ว่าบ่ตกหล่นละก้าวันนั้น ยังตกหล่นอยู่ แม่ศรีธรว่า แม่ศรีธรโทรมากึ๊ดใจ๋ได้ ศรัทธา ขอโต้ษ ขอโต้ษอย่างแรงเน่อ แม่ศรีธรเน่อ กะเดี่ยวช่วง 4 โมงเน่อ ช่วง 4 โมงเน่อ แม่ศรีธร มันอย่างเอี้ย ศรัทธาญาติโยม มันตึงยุ่งไปเตื้อไปเตื้อ วันนั้นอาตมาก็ยอมฮับนะ ว่าสมองมันเบลอๆ อาตมาตึงว่าละ ถ้าวันไหนตี้มันฮู้สึกว่ามันเบลอหน่อยเนี่ย เอา มันตึงยุ่งเหียหน่อย วันนั้น ขอสุมาอภัยเหียเต๊อะ ขอโต้ษ ขอโต้ษ อะหยัง อะหยัง สมองเบลออะหยัง บ่ต้องมายุ่งกับนี่ บ่ต้องมายุ่งเลย ตั๋วมีอันใดก็ไปทำหื้อมันแล้ว นี่ก็ศรัทธาญาติโยม วันนี้เฮาเอานิทานเนาะ เอานิทาน นิทานเก่ามาเล่าใหม่ เอาใหม่พ่อง เก่าพ่อง พ่องเปิ้นก็ได้ฟัง พ่องเปิ้นก็บ่ได้ฟัง ศรัทธาญาติโยม พ่องเปิ้นก็เกยฟังละ พ่องเปิ้นก็บ่เกยฟังเตื้อ อันนี้ก็แม่เพ็ญเปิ้นขอมา แม่เพ็ญเปิ้นก็ว่า เอ๊ะ จะเอาหยังมาเล่าเรื่องของแม่ๆ ลูกๆ พ่องอะ ถ้าแม่เพ็ญฟังนี่ขอบคุณคุณแม่เพ็ญนักๆ เด้อ ตี้ฝากขนมเณรลักษณ์มานะครับ ขอบคุณครับ มาแผวแล้วครับ ฮับแล้วเน่อ แม่เพ็ญ ขอบคุณครับ ขอบคุณคุณหลายๆ ตี้บ่มีอะหยังหื้อเด้อ หมดแล้วว่ะแม่เพ็ญ มีแล้วว่ะ โวยขนาดอะ บ่หมด ก็เฮาก้ามานั่งนิ่มเดียวเนี่ย มีแล้วว่ะ บ่มีเนี่ย อันนี้ก่อนบ่ได้ ก่อนบ่มีเนี่ย หยังหื้อนะ ขอบคุณก่อน เรียกว่าก่อนขอบคุณ วันนี้ก็เลยจะเอาเรื่องของประวัติงูเขียวกับตุ๊กโตนั่นเนาะ ศรัทธาญาติโยม เอาเรื่องงูเขียวกับ ประวัติงูเขียวกับตุ๊กโต พ่องเปิ้นก็ได้ฟังละ พ่องเปิ้นก็ยังบ่เกยได้ฟังเตื้อ พ่องเปิ้นก็ เอ๊ะ มันอย่างใด มันมีหยัง งูเขียวกับตุ๊กโต เดี๋ยวป้อหนานอ้ายบ่ทับเปียซึงเตื้อ บ่เถิงเวลาเตื้อ ป้อหนานอ้ายนี่มันแน่ก็จะเปียซึงอะนะ ก็เดี๋ยวก็ดิด เดี๋ยวก็ดิด ใจ๋เย็นๆ ป้อหนาน ป้อหนานบอกว่าฮู้แล้ว เออ ฮู้แล้วเนาะ เออ อี้กะ ไปลึง ลึงโดนเฆี่ยน ป้อหนานบอกว่าเฆี่ยนปิ๊กแต๊ สามเส้ เดี๋ยวเล่านิทานก่อน ศรัทธาญาติโยมเฮาตังหลาย มันเป๋นอย่างใด งูเขียวกับตุ๊กโตนี่มันมีประวัติกา ต้านอาจ๋ารย์ มีก้า มันมีอย่างใด เดี๋ยวฟังไปเนาะ ศรัทธาญาติโยมฟังเลย ได้พร้อมกั๋นเลย บ่หื้อเป๋นก๋านเสียเวลา เมินมาละ ศรัทธาญาติโยมเหย ปิ้นเล่าไว้หื้อฟังว่าเมินมาละ ก็ยังมีแม่เฒ่าคนนึ่ง แม่เฒ่าคนเนี้ย มีลูกบ่าวจื้อว่าบ่าอ้าย แม่เฒ่าคนนี้ก็อยู่กับบ่าอ้ายนะ บ่าอ้ายก็ ป้อมันต๋าย บ่าอ้ายก็เลี้ยงแม่ไป อยู่ๆ ฝ่ายแม่เฒ่านี่ก็ใค่ได้ลูกใป๊ เอาไว้หื้อบ่าอ้ายเรื่องมัน เมื่อใดก็ อ้ายเหย เอาเมียเหียเต๊อะ แน่ เฮาบ่เอานะแม่ เฮาอยู่กับแม่ก็สบายแล้วลอ ใจ้นะ มึงก็เป๋นบ่าวแล้วเนาะ หาไล่จะเป๋นบ่าวเฒ่าบ่าวเคินแหละ เนี่ย ไม้ดีผ่า ป่าดีเผา ปี๋เดือนเฮาบ่เนาจะถ้า เยียะนาล่าเป๋นขี้ข้าควาย เอาเมียขวายเป๋นขี้ข้าลูก เอ๊ะลอ คารมคมหอก โอ้ย บ่ใจ้ สุมาเต๊อะ คารมคมคาย ว่าอย่างอั้นนะ เมื่อใดก็บ่าอ้ายหาเมีย อ้ายเอาเมียเหีย บ่าอ้ายทีแรกก็บ่เอาเตื้อนะ เพราะว่ากั๋วลูกใป๊กับแม่ผัวจะบ่เข้ากั๋นเรื่องมัน แต่ว่าแม่เฒ่าเนี่ยก็เอาแหละ เหลือเต๋มแก่ มึงไปเอากา มึงไปก็แม่จะไป บ่าอ้ายก็ อ๋อ ต๋ามใจ๋แม่เต๊อะ อ่ะ ต๋ามใจ๋แม่เต๊อะ อั้นล้ำเหลือก็ แม่เฒ่าคนนี้ก็เปิดไปอะ ไปหา ไปปะใส่สาวคนนึ่ง โอ้ หน้าต๋าน่าฮักลอ แม่เฒ่าก็ว่าจะใด ป้อเฒ่าจะเอาตะใดอะ ป้อเฒ่านี่ก็ โอ้ ก้าข้าวหมากน้ำนมมันก็บ่แปงอะ แม่เฒ่า 50,000 อันนี้บ่แปงนะ โธ่ ญาติโยมว่า ก็เดี๋ยวว่าแม่เฒ่าจะถอย แม่เฒ่าก็ 50,000 มันยังน้อยเหลือทน จะแต่งลูกสาวทั้งคน 500,000 เป็นยังไง อะลา ลา ลา แม่เฒ่าเนแต่ เหรอ เฮามีแม่ แม่เฮาใจ๋ดีอย่างอี้นะ จะยกมือไหว้สาธุก๋านตึงวันตึงวันกำลอ เนาะ ก้าสินสอด 500,000 ศรัทธาญาติโยม ได้ลูกใป๊มาอยู่กำแรกก็ยังว่านะกะเนาะ ศรัทธาญาติโยม ป๋าจมน้ำใหม่ลอ ป๋าจมน้ำใหม่มันก็ม่วนนะ น้ำต้มผักขมก็ว่าหวานอยู่ แก๋งบ่าน้อยก็ว่าลำอยู่ แก๋งบ่าห้อยก็ว่าหวานอยู่ ขนาดเอาฟ้าทะลายโจรเข้าใส่ยังว่าเมียบ่าอ้ายหวานดีแต๊ เอ๊ะ เน่ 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 เนี่ย ป๋าจมน้ำใหม่นะ ศรัทธาญาติโยมเหย เมินเข้า เมินเข้า เอาแล้ว เริ่มละหองละแหงกั๋นแล้ว ลูกใป๊ก็จังแม่ผัว แม่ผัวก็จังลูกใป๊ ก็เมื่ออยู่ตวยกั๋นลอ เมื่อกำแรกลอยังบ่จังกั๋น แห แห เนาะ เอาละ เอาเข้า เข้าก็ลูกใป๊ส่อพ่อง อี่แม่นะ ทำเลอะเทอะอย่างอั้นอย่างอี้เอียกะ กำบ่าอ้ายเข้าบ้านมานะ มันตึงมีเรื่องส่อละ บ่าอ้าย เมียมึงนี่ขี้คร้าน อย่างอั้นอี้ ขี้คร้านอย่างเฮาเยียะก๋านประจ๋ำนี่ อี่แม่นะขี้คร้านปี้อ้าย แม่ปี้อ้ายมันตึงบ่ดี อั้นอี้ บ่าอ้ายก็ โอ้ อดเอาเต๊อะแม่เหย อันเป๋นจะใดก็อดเอาเต๊อะ สูก็จะไปว่าหื้อแม่ แม่เปิ้นเฒ่าละ เอกะเนาะ ลูกใป๊ก็แก้งพ่อง บางทีก็ไห้ หาว่าแม่ผัวตี๋หัวพ่องกา หยังกา ว่าไปสะปะสะปันนี่กะ บ่าอ้ายก็เคลียร์ดีกั๋นเหีย เพราะว่ามีก้าเฮากับเฮาเต้าอั้นนะ ต๋ายใผก็บ่ใจ้ต๋ายตวยเฮา ก็อู้ไป กะวันไหนบ่าอ้ายบ่อยู่ ลูกใป๊ก็เอากะโหล่งพ่อง อะหยังพ่อง เอาใส่ข้าวใส่หยัง บ่าอ้ายปิ๊กมา โอ้ อย่างใดเนี่ย แม่ปี้อ้ายนั่นนะ มันทำบ่ดี สมควรตี้จะกิ๋นข้าวกับกะโหล่งบ่าป๊า โอ้ แม่ฉันนะ แม่ฉันนะ คนนะ บ่ใจ้แมว จะไปเยียะอั้นเน่อ ก็ว่าไป บ่าอ้ายก็ปวดหัวนะ ศรัทธาญาติโยม เนี่ยนะ มันอยู่ดีเซาะหาโลก อยู่ดีๆ ซ้อเหล็กจี่ข่วนก้นลูกเนาะ เปิ้นอยู่ดีๆ บ่ว่าดีอะ ก็เป๋นเยียะ หาดีก็สั่งขี้มูกกา สุมาเน่อ ขี้พ่องกา เยี่ยวพ่องกา ก๋างลูกปอยมันนี่นะ แล้วก็ใส่โต้ษแม่ผัว แม่ผัวมันก็ เออ เมียมึงนะกา เยียะ เถียงกั๋น บ่าอ้ายก็ โอ้ หามาล้าง น้ำมาล้าง วันนึ่ง บ่าอ้ายไปไถนา เออ บ่าอ้ายไปไถนา ปอหล้าปอขวาย ข้าวก็บ่เอาไปส่ง เพราะว่าแม่ผัวกับลูกปอยเนี่ยเมาผิดกั๋น มึงยังบ่เอาข้าวไปส่งหื้ออัน มึงบ่เอาข้าวไปส่งหื้อบ่าอ้าย เออ ก๋านเฮาก็มีนี่ อี่แม่ยังบ่เอาไป เยียะกั๋นเนาะ กูเฒ่าละยะ เนี่ย เถียงกั๋นเนาะ สองเฒ่านี่นะ เออ สองคนนี่นะ เถียงกั๋น บ่าอ้ายก็ปวดท้องกับเขาอย่างใดล้ำเหลือ เฮาป้อมได้กิ๋นข้าวงายไปไถนาแล้ว ปิ๊กมาเป๋นว่าแม่ผัวกับลูกปอยเถียงกั๋น ผิดกั๋น ศรัทธาญาติโยม บ่าอ้ายก็บอกว่า เฮ้ย อะหยังกั๋นแม่ อะหยังกั๋นสู แม่ เมียมึงนะกา มันขี้คร้านต๋าย เออ แจ้ร้อนแจ้ต๋าย ข้าวก็บ่ไปส่งหื้อ ข้าวก็บ่ไปส่งหื้อมึงกิ๋น ก็อี่แม่ลาวมันแจ้ต๋ายอย่างหั้น เออ มันก็ไปลุกหลู มันจะว่าเฒ่าหยังนักหนา มันยังบ่ไปส่งหื้อปี้อ้ายอีกอะ มึงน่ะจี๊หน้าจี๊ต๋ากั๋น วันนั้นนะ บ่าอ้ายก็บอกว่า โอ้ แม่เหย สูเหย ใจ๋เย็นๆ ก่อนเต๊อะ เฮาอยากกิ๋นข้าว อู้กิ๋นข้าวแล้วจะผิดกั๋นอย่างใดก็ได้ เดี๋ยวขอเฮากิ๋นข้าวก่อน เคลียร์ กำนี้เคลียร์บ่ลงล่ะ ลูกปอยก็บ่ยอมแม่ผัว แม่ผัวก็บ่ยอมลูกปอย เอาแล้วกำนั้น เออ จากแม่เป๋นกูเป๋นมึงใส่กั๋น เป๋นเพราะมึงนะอี่เฒ่า แน่ เออ น่ะ ข้าวมึงยังบ่ไปส่งหื้อผัวกูกิ๋น ก็ต๋ามึงบอดกา นี่ แม่ผัวมันก็บ่ย่อยแน่ ต๋ามึงบอดกา เออ กูเฒ่าแล้ว เฒ่ามึงยังไปไหนได้อะน่ะ ขอก่อนเต๊อะสูเหย แม่เหย ขอก่อนเต๊อะ จะไปผิดกั๋นเถียงกั๋น ขอเฮากิ๋นข้าวก่อนเต๊อะ เฮาอยากกิ๋นข้าว บ่าอ้ายไปผ่อหยังก็บ่มีกิ๋น เออ สูเหย ขอไปเซาะของกิ๋นก่อนเต๊อะ ข้าอยากกิ๋นข้าว บ่กิ๋นเต๊อะปี้อ้าย วันนี้จะต้องเคลียร์กับย่าเฒ่านี่เหียกำก่อน มาเคลียร์หยังกับกู เอ้นี่ อะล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 ะ มันตึงปะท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 ะ ขิงก็รา ข่าก็แรง ศรัทธาญาติโยม ผิดกั๋นเถียงกับบ่าอ้ายเลยลวดเป๋นลม บ่ได้กิ๋นข้าว บ่าอ้ายเป๋นลมต๋าย ศรัทธาญาติโยม บ่าอ้ายเป๋นลมลวดต๋าย แล้วเพราะเป๋นลมเป๋นปิ๊ข้าวอะ เป๋นปิ๊ข้าว เมื่อลูกต๋ายแล้ว เอาละ อันนึ่งก็ลูกต๋าย อันนึ่งก็ผัวต๋าย ไห้กั๋น ไห้แล้วบ่ปอจี๊หน้ากั๋นแถมต่างหากนะ เป๋นเพราะมึงนั่นนะ บ่เอาข้าวไปส่งหื้อลูกกู แน่ อันคนเฒ่าเนี่ยมันก็บ่แล้วบ่หายนะ เออ มันเป๋นต๋าเฮาอย่างใด อี่แม่นะกา แจ้ร้อนแจ้ต๋ายอยู่บ้าน กูเฒ่าแล้ว กูปวดหัวเข่า ปวดหยัง ปวดต๋ายหยัง ปวดหยังบ่ต๋ายเหีย แน่ ลูกปอยมันก็ใจ้ย่อยนะ เออ ลูกปอยมันก็ใจ้ย่อยอะ เอาเข้า เข้างานศพบ่าอ้าย เถียงกั๋นแหละ เอาเข้า เข้า มึงนะอี่เฒ่า เออ เฒ่า เอาแล้ว เอาแล้วนะ หืม ชอบมงมงกะล่งบ่าเป๊าเนี่ย คนโบราณว่า ชอบมงมงกะล่งบ่าเป๊า อยู่ดีๆ บ่ว่าดีหรอ เป๋นต๋ามึงนะอี่เฒ่า เป๋นต๋ากูอย่างใดอี่หรอ เอา ศรัทธาตี้เปิ้นมาอยู่บ้านศพก็ โห ศรัทธาเปิ้นได้ยิน เปิ้นได้ข่าว เปิ้นก็มาบ้านศพ มาซ้ำไปปะใส่เขาจะตี๋กั๋น คนเฒ่า เอา จาวบ้านหมู่นั้นก็เลยบ่เข้าบ้านนะ อยู่นอกบ้านนะ ผ่อเขา เออ กั๋วโดนลูกหลง เอาแต๊ก่า เอาเข้าผิดกั๋น เป๋นมึงฮาบ่าอี่ใส่กั๋นล่ะ ปัด ตะ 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 ความรุนแรงเอาใส่กั๋นละ สองคนนี่นะ แตนตี้ผัวต๋าย ลูกต๋าย แตนตี้จะกึ๊ดกั๋น จะอย่างใดเมียบ่าอ้ายมาส่งสก๋านตานครับ เออ บอกคือปี้น้องจาวบ้านเนี่ย เปิ้นมาจ้วย บ่บอก เถียงกั๋น เออ มึงนั่นนะ มึงนั่นนะ เอ้ย มึงนั่นเยียะหื้อลูกกูต๋าย มึงนั่นหื้อผัวกูต๋าย อี่วอกเฒ่านี่มันยังบ่ต๋าย นี่ ลุกไปมันก็ใจ้ย่อย เอาเข้า เอากั๋นบ่อี้ เอ้ย นี่ นี่ เอากั๋นสักกำหื้อมันฮูดำฮูแดงกั๋นก็ลอ ตึกละก็สองศพซ้อนกั๋น เอ้ย นี่ ศรัทธาญาติโยม แม่ผัวก็เน็ดนะ แม่ผัวก็โจ๊ะโละเข้าใส่ก่อน แม่ผัวตบหน้าลูกไปก่อน มันหวังว่าลูกไปมันบ่สู้หรอ ลูกไปมันก็บ่ใจ้ย่อยอะ ลูกไปมันบ่ใจ้ย่อยหรอ แม่ผัวตบหน้ามันก็ตบหน้าคืน แม่ผัวตบซ้ายมันก็ตบซ้าย แม่ผัวตบขวามันก็ตบขวา นี่ แม่ผัวตี๋เข่า มันก็ตี๋เข่า อันแม่ผัวมันนี่เสียเปรียบกับเข่าเหี่ยวเหีย เข่าเหี่ยว เข่าเหี่ยวยุ่มย้ำอะ ศรัทธาญาติโยมว่า เอาตี๋เปิ้นมันก็หนุกเอากั๋นเนาะ ลูกไปมันก็เกาะคอแล้วก็ตี๋เข่าแหละ อะตะ ฮะ เฮ้ย เหี่ยวเหมือนคนบ้าเนาะ เดี๋ยวก่อน ลูกไปมันบ่เป๋นอย่างนี้ ตั๋วแม่ผัวเนี่ยเสียเปรียบอะ เข่าเหี่ยวเหีย ศรัทธาญาติโยมว่า แม่ผัวเตะซ้าย ลูกไปมันก็เตะซ้าย แม่ผัวเตะขวา ลูกไปมันก็เตะขวา เออ แม่ผัวถีบ ลูกไปมันก็ถีบคืน อันแม่ผัวมันนี่ตึงเสียเปรียบแต๊อะ อย่างว่าสุมาเน่อ ตี๋นเหี่ยว ยุ่มย้ำ มันไปถีบอย่างได้เนาะ เออ แม่ผัวชก ลูกไปมันก็ชก เออ ปัดทะทะทะ ใผตึงบ่เหลือใผแล้วกำนั้น ไอ้หมู่ศรัทธาญาติโยมหมู่ตี้เปิ้นมาบ้านศพ ตี้เปิ้นจะมาจ้วยบ้านศพ เขาก็เอากระแตลงบ่เฮ้ย เฮ้ย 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 จะว่าดังก็บ่ว่าได้ เขาก็ลักกั๋นผ่อนะ เอากั๋นอยู่นอกบ้านบ่ผ่อ โฮ โฮ เออ ต๋ามเรื่องเขาเต๊อะบ่เฮ้ย อีกอะนะ กำนั้นก็สู้กั๋นแน่ เออ ทุกท่าแหละ เออ แม่ผัวตื๊ดผม ลูกไปมันก็ตื๊ดผมอะ แม่ผัวตบ ลูกไปมันก็ตบคืนน่ะ เออ เอาแหละ แม่ผัวหยาดหน้า ลูกไปมันก็หยาดหน้า ทั้งมีดทั้งมุยละกุยละเล็บอะ เข้าสู้กั๋นแหละ สู้กั๋นแหละ แม่ผัวก็ แม่ผัวขบเหรอ แม่ผัวขบ ก็ตั๋วเสียเปรียบกะแม่ผัวมีก้าเหงือกอะ ศรัทธาญาติโยมว่า แต่เอาไปขบเปิ้น เอาเหงือกเข้าย้ำ เอาเหงือกเข้าย้ำไป ปอสวกกั๋นต่างหากนะ ยิ้ม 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 แม่ผัวมันเสียเปรียบกะ มีก้าเหงือกกะ เอาเข้าย้ำเปิ้นน่ะ ขบเอา มีก้าเหงือก เอาเข้าย้ำเนาะ ยิ้ม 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 สวก สวกล้ำอะ ลูกไปมันก็บ่น้อมแน้มลู่ ลูกไปมันมีเขี้ยวเต๋มปากลู่ ลูกไปมันก็ขบกะ ปะทะทะทะ หุยต๋ายหุยวายอะ ทีนี้เกิดก๋านสู้กั๋นละกำนั้น เออ กระบวนท่าไหน เอาเข้า เขาเอามีดแตงกั๋น ศรัทธาญาติโยม มีดแตงกั๋นจ๋นไส้หว่านเข้านะ ไส้กาเลือดกามาตึงก๋องอกโยกอะ สู้กั๋น ปะโธ่ ทีนี้ก็เอาละ ลูกไปโดนแตง แม่ผัวก็โดนแตงเหมือนกั๋นนะ เอาละ สู้กั๋นคนจึกอะ มีด สู้กั๋นคนกำอะ อ่ะ ทีนี้เอาแล้ว หายใจ๋สู้ซ่า สู้ซ่า แล้วจะต๋ายแล้ว บ่ต๋ายแล้ว ยังบ่ไหวเต๊อะนะ ยังบ่ไหวเต๊อะนะ เป๋นเพราะมึงคนเดียว เนี่ย อ่ะ แม่ผัวมันนะกะตั๋วเน็ตอะ เป๋นเพราะมึงคนเดียว กำบ่มีมึงอะ ลูกกูตึงบ่ต๋าย กูจะขอแจ้งมึง กูเกิดมา กูจะไปเกิดเป๋นตุ๊กโต กูจะไปรบกวนรังควานมึง มึงอยู่ตี้ไหนก็จ้าง กูจะไปรบกวนมึง เนี่ย ลูกไปมันก็ฮ้องกะ อ๋อ มึงจะไปตุ๊กโตกะอี่เฒ่า ได้ กูจะไปเป๋นงูเขียว เมื่อใดตับมึงแก่ มึงฮ้องมา กูจะไปจกเอาตับมึง เฮ้ ก็ฮ้องกะอี่ เนี่ยนะ จะต๋ายอยู่แล้วนะ เป๋นเฮา เฮาใค่เป๋นจาวบ้านอยู่หั้นน่ะ ไอ้สันมุยตอกคนกำมันหมดท่าไอ้หมอ สันมุยตอกแก่คนกำหมดท่าละ เออ ยังจะต๋ายอยู่แล้ว สลิดบ่ดีอยู่ แจ้งกั๋น เอาเข้า เอา อู้อี้กะอี้ อู้อี้มีดคนเทียน หายใจ๋เฮือกสุดท้าย เนาะ สลิดมันนะ อี้มีดคนเทียนนี่แหละ หายใจ๋เฮือกสุดท้าย กำตั้งท่ามีดคนเทียน ใส่กั๋นจุ๊บ แล้วขี้ตก เอาจิตวิญญาณแม่ผัวไปเป๋นตกโต ลูกไปได้เป๋นงูเขียว ศรัทธาญาติโยม ต่อสู้กั๋นตั้งแต่นั้นเป๋นต้นมา บางทีก็ตกโตไปฝ่ายต๋าย บางทีก็งูเขียวไปฝ่ายต๋าย บางทีก็ต๋ายตึงกู้ เวียนว่ายต๋ายเกิดในสังสารวัฏนี้ ตั้งแต่นั้นเป๋นต้นมา บ่มีใผต๋ายอย่างถาวร เปลี่ยนกั๋น ผลัดกั๋นเจอ ผลัดกั๋นเจ็บ มาจ๋นเถิงปัจจุบันนี้ ศรัทธาญาติโยมตังหลาย นิทานเรื่องนี้ก็สอนว่า มันได้อะหยังมา ออมชอมกั๋นเหีย เออ ไหนๆ ก็เป๋นไป มาอยู่ฮ่วมบ้านฮ่วมจองกั๋น เย็นๆ ห่อกั๋น มันมีหยังก็ก้อยอู้กั๋น อันนี้มันใจ๊ความแฮงใส่กั๋น ในตี้สุดก็บ่ได้หยังมา บ่าอ้ายก็ต๋ายไปเหีย แม่ผัวก็ต๋าย ลูกไปก็ต๋าย แล้วบ่ได้อะหยังมาเลย ศรัทธาญาติโยม อ่ะ อันนี้เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังเน่อ เรื่องประวัติของงูเขียวกับตกโต ก็เลยเป๋นประวัติ ก็เลยเป๋นงูเขียวกับตกโตต่อสู้กั๋น ตั้งแต่นั้นเป๋นต้นมานะ ศรัทธาญาติโยม เออ ศรัทธาญาติโยมเหย เฮาฟังเรื่องนี้ คนพากย์มันอิด คนพากย์มันอิดนะ อย่างว่านะกะเนาะ ศรัทธาญาติโยม ลูกไปกับแม่ผัวกู้นี่ แม่ผัวมันเสียเปรียบกู้อย่างอะ ตี๋นก็เหี่ยว เข่าก็เหี่ยว ปานบ่ปอบ่มีเหงือกตวยเปิ้นต่าง เออ บ่มีเขี้ยวตวยเปิ้นต่างหาก เอาเหงือกเข้าย้ำ นิ่มๆๆ เออ ศรัทธาญาติโยม เฮาฟัง เฮามาเล่า เฮาก็อดใค่หัวก็บ่ได้เนาะ อ้าว ต๋อนนี้บ่าย 3 โมง 43 นาที เฮาเปิดสายบ่ ลองเปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋นพ่องบ่เนาะ วางสายแล้วเน่อ 089 214 0135 อ้าว ใผจะโทรเข้ามา เจิญน้อมเจิญเจริญปอนเน่อ 089 214 0135 เอา โทรเข้ามาเลย ศรัทธาญาติโยม วางสายหื้อแล้ว วางสายแล้วเด้อ อ่ะ ศรัทธาญาติโยมจะอยู่จุดไหนตางใด อ่ะ อยู่จุดไหนตางใดก็ลองโทรเข้ามาเน่อ วันนี้สถานีไหนดับพ่องหา สถานีไหนดับพ่อง หรือว่าอย่างใด ลองโทรมาเน่อ ฮับก่อนเนาะ เจริญปอน บริษัทเมโทรสิงโตเห่ากา ไหว้สาหลวงพ่อครับ ภาคไทยโดยพระอาจ๋ารย์เอาลักษณ์ ปัญโญนันท์กา อ๋อ ป้อน้อยบุญปานก้านี่ ครับผม อ๋อ ป้อน้อยบุญปาน ป้อน้อย ว่าไงป้อน้อย โอ้ เข้าท่า เข้าท่า เป๋นประวัติแล้วนี่ เออ เออ มันมีก่อลู่ ครับผม เออ กะมาได้ยินวันนี้เนี่ย ประวัติศาสตร์ ประวัตินี่นะ อ่าน มันบ่เหมือนกั๋น มันแต่ละตี้ แต่ละต๋ำนานคนละอย่างกั๋นเนาะ ศิษย์ต่างครู อาจ๋ารย์ต่างวัด ครับ อันนี้มันบริษัทเมโทรสิงโตเห่าเหรอ เออ น่ากะ เมโทร ภาคไทย สิงโต โดยอาจ๋ารย์เอาลักษณ์อะ น่ากะ ยาม ครับ ไหว้สานะครับ เป๋นก๋ำลังใจ๋หื้อ ครับผม ขอบคุณป้อน้อยเน่อ ครับ กราบไหว้สาครับผม ป้อน้อยบุญปานมโนคร โอ้ นี่ฝางมาเป๋นอันดับแรกเน่อ ฝางมาละ โอ้ เตื้อนี้ ถ้าใส่เจเจ วันนี้เจเจก๋าน วันเนี้ย ถ้าใส่เจเจนะ เจเจมันตึงบ่ยอมหรอก โยมผู้หญิงอย่างเดียว วันนี้เจเจก๋านเน่อ วันนี้ เจริญปอน ครับ ไหว้สาครับ อ้าว น้องเบี้ยว ครับผม ว่าจะไดครับวันนี้ เดี๋ยวว่างๆ ไปอยู่วัดตุ๊ปี้ดีก้า เนาะ เอามาแหละ มาแหละ ว่างเมื่อใดก็มาเอี่ยวหากั๋นกั๋นเนาะ ไปนั่งขายเห็ดลมสัก 2 ชั่วโมงดีก้า เออ ได้ เออ ได้เลย บ่ใจ้นั่งอู้กั๋น นะ มาเต๊อะ ได้ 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 ว่างเมื่อใดก็มาปะกั๋น ในฐานะศิษย์เก่าเนาะ นะก้า ในฐานะศิษย์เก่าเองอะ ฐานะศิษย์เก่าเองเนาะ แล้วก็วันนี้ตุ๊ปี้มากับเจเจเนาะ ครับ เจเจมันไปเซาะหยังกิ๋นอยู่ก้า บ่ฮู้ มาแล้ว มีนี่อ่ะ ขอบคุณเด้อครับ ขอบคุณหลายๆ ครับ ครับ ขอบคุณหลายๆ เด้อ มีนี่หมดแล้วเนาะ ครับ ผมลูกมาศพมาลวดมาตี้เพจเลยครับ นะ โอ้ เดี๋ยวไปกิ๋นข้าวตวยเน่อ ครับ ครับ ผมลูกมาศพดอยน้อยเผาเรียบร้อยก็มาขึ้นมาดอยน้อยเลยครับ โอ้ ครับ ครับ นั่นจะได้คือกำลังใจ๋ตุ๊ปี้เน่อ ขอบคุณน้องเบี้ยวเน่อ วันนี้ ครับ ไปกาดก่อเมื่อแลงนี่ อ๋อ เมื่อเจ๊าก็บ่ไป เมื่อแลงก็บ่ไป วันนี้หยุดสักวันสองวัน อ๋อ หยุดก่อนเนาะ วันสองสามวัน ไปวันหวยออกปู๊นน่ะ อ๋อ วันนี้ตรุษจีนเนาะ หยุดเหียกำ สินเจียอยู่อี่ สินนี้ฮั้วใช้ ครับ เออ ตุ๊ปี้มีสุขภาพแข็งแรงเน่อ ครับ เหมือนเดียวกั๋นเน่อ น้องเบี้ยวเน่อ เป๋นก๋ำลังใจ๋ของน้องเบี้ยว สู้ๆ เข้าไป เดินทางไปไหนก็สวัสดิภาพปลอดภัยนะครับ ขอให้ตุ๊ปี้ มีเสียง มีจื้อเสียงนักเทศน์จื้อดังเน่อ ครับ ขอบคุณเน่อ ครับ ครับ ขอบคุณน้องเบี้ยวเน่อ น้องเบี้ยว นักร้อง เปิ้นเป๋นคนพิษณุโลก แต่ว่าอู้กำเมืองได้ชัดเจน เน่ ศรัทธาญาติโยม เปิ้นมาอยู่บ้านเฮา เปิ้นก็เลยอู้เป๋นกำเฮาได้ชัดเจน อันนี้ถ้าเปิ้นไม่บอกไม่รู้นะเนี่ย เออ 089-214-0135 ศรัทธาญาติโยมโทรเข้ามาเลย เจริญปอน เจริญปอน นมัสก๋านเจ้า เอาว่าจะดอยจากตี้ไหน หลักการแม่สาว แม่จันสม เจ้า ว่าจะ โอ้โห วันนี้ฟังเกือบเจ๊าขนาดนึ่ง ฟังแล้วเนาะ ฟังแล้ว ตะวันยังแม่นแต่ฟังแล้ว นั่น สี่ทิศ แน่ นั่นแน่ เหลียวใจ๋แต๊ๆ ละ อัน มันจะอวดแต๊เน่อ จะอวดอันจ๊างดำกิ๋นข้าวเปลือก จ๊างเผือกกิ๋นข้าวสารนะ ว่าเจ้าวันนั้นวันตี้ 7 นะ ครับ มืดฝนจะมาแล้ว ปะเถาะ มาละ ใส่เข้าไป พัว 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 สาม ภาคในสามกำ ตังใต้กับตังเหนือ บักเห็ดตกนี่ปะโถ ตังอ่างขางขนาด ตังบ้านเฮานี่มากระปิดกระปอยน้อยๆ อะเหรอ มาเป๋นค้างคาวเว้ยเนาะ น่ะ มาเป๋นน้อยๆ อะนะ เม็ด ปะลอดปะแป๊ด ปะลอดปะแป๊ด แล้วมันหายไปเหียนะ เออ อ่างขางนี่ขาวเผือก เม็ดต่ออันเหรียญ 5 บาทดีบ่ อุ้ยยะ เออ เน็ตแต๊ๆ เน็ตแต๊ๆ นะกะ จ๋ำไว้เน่อ ก็มันฮู้สึกว่ามันบ่เป๋นท่าไอ้นะ เจ้า ฮู้สึกว่ามันบ่เป๋นท่า ฮู้สึกว่าสีดำๆ แดงๆ นะ หื้อบริกรรมไว้เลย ว่าไว้เลย ไว้ นึกไว้เลยเนาะ นึกไว้เลย ถ้ายังจะเอากลัวมันมานี่บ่ได้ กะเดียวคนเฮาส่วนมากจะสะดุ้ง จะกั๋ว เจ้า เฮาต้องเอากลัวตี้ เอ้ย เฮาหันบ่เป๋นท่าแล้วบ่ กั๋วมันจะมา เฮาก็ต้องว่าไว้เลย กั้งก๋าไว้เลยเน่อ เนาะ ครับ ครับ โอ้ ขอบคุณเน่อ ตี้ได้อันคาถาดีๆ นะ ครับ เดี๋ยวจะไปเผยแผ่ตังเจียงฮายพู้นก่อน โอ้ย กะ ตังบ้านน้อง เออ ดีตี้สุด เอาไปสืบกั๋นไป เจ้า บางเกือได้ของตันละเนาะ บ่ตันละ บ่ตันละ เจ้า อ้าว ขอบคุณแม่จันสมเน่อ เจ้า นมัสการเจ้า ขอบคุณแม่จันสม หลังกาดแม่สาวแม่อาย แม่จันสมนี่เปิ้นก็ โอ้โห เนาะ เอาแหมสักสองสาย ศรัทธาญาติโยมสองสายจะพักรายการ เจริญปอน อ้าว ไหว้สาแม่รัก อ้าว จากตังใด ไม่บอก ไม่บอก นิมนต์ครับ ใครเยียะเด้อ ฮะ ไหว้สา ไหว้สา ใครเยียะละ ไหว้สา ครับผม นมัสการหลวงพ่อนิพนธ์ โอ้ วันนี้มาอย่างเร็วเนี่ยนะ อย่างจรวด โน่นเนี่ย วันเนี้ย หลวงพ่อนิพนธ์ เจริญปอน อุ้ย อุ้ย อะหยังนี่ กราบนมัสการอาจ๋ารย์ ลูกเณร อันนี้แม่ แม่อินทนิน แม่อินทนินอยู่แม่สุนน้อยเมืองฝางเน่อ โอ้ แม่ฝังเกือแล้วไปไล่บอกหื้อเปิ้น เป๋นห่วง โอ้ กะวันนั้นนี่อันฝนตกนะ ห่าใหญ่ขนาดแต่ลมบ่มี เออ โจคดี แม่สุนน้อยนี่นะ เออ แม่อินทนิน อันแหมบื้นสัก 5 โมงแม่โทรมาหลังไมค์กำเน่อ เจ้า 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 5 โมงโทรหลังไมค์ก่ะเจ้า เออ 5 โมงแม่โทรหลังไมค์กำ เจ้า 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 กราบนมัสการ เจ้า สาธุ สาธุ เอาคนอีกสายนึ่ง อ่ะ มา 0892140135 อีกสายนึ่ง อ้าว มาก่อนครับผม เออ เอา อีกสายเดียว สายเดียว สายเดียว เจริญปอน